మీరు గాఢ నిద్రలోకి వెళ్తున్న సమయంలో ఒక్కసారిగా మీ తలలో పెద్ద బాంబు పేలినట్లు శబ్దం వినిపించిందా? లేదా పక్కన ఎవరో తుపాకీతో కాల్చినట్లు అనిపించి భయంతో ఉలిక్కిపడి లేచారా? ఆ శబ్దం మీకు మాత్రమే వినిపించి పక్కన ఉన్న వారికి ఎవరికి వినిపించలేదా? అసలు ఈ భయంకరమైన అనుభవం వెనుక ఉన్న సైన్స్ ఏంటో తెలుసా? దీన్నే మెడికల్ భాషలో ఎక్స్ప్లోడింగ్ హెడ్ సిండ్రోమ్ అంటారు. ఇది వినడానికి ఏదో హారర్ సినిమా లాగా ఉన్నా ఇది మన చిన్న మెదడులో జరిగే చిన్న పొరపాటు. మనం నిద్రపోయే సమయంలో మన శరీరం నెమ్మదిగా షట్ డౌన్ అవుతుంది. కానీ కొన్నిసార్లు మన మెదడులోని ధ్వనిని గుర్తించే కణాలు ఒకేసారి ఫైర్ అవుతాయి. దీనివల్ల నిశ్శబ్దంగా ఉన్న గదిలో కూడా మనకు పెద్ద పెద్ద పేలుడు శబ్దం, మెరుపులు లేదా ఎవరో గట్టిగా అరిచినట్లు వినిపిస్తుంది. కానీ చాలా మంది ఇది ఏదో దయ్యం పని అని తెగ భయపడిపోతుంటారు. మెదడులో ఏదో ట్యూమర్ ఉందని భయపడతారు. కానీ నిజానికి దీనివల్ల ప్రాణాపాయం ఏమీ లేదు. ఇది కేవలం ఒక భ్రమ, అంటే హాలుసినేషన్ అన్నమాట. విపరీతమైన స్ట్రెస్, సరిగ్గా నిద్ర లేకపోవడం మరియు అలసట వల్ల మెదడు ఇలాంటి పొరపాట్లు చేస్తుంది. దీనికి పెద్దగా మందులేమీ అవసరం లేదు. క్రమం తప్పకుండా 8 గంటల నిద్ర, మెడిటేషన్ చేయడం వల్ల దీన్ని తగ్గించుకోవచ్చు. మీకు ఎప్పుడైనా ఇలాంటి వింతైన అనుభవం ఎదురైందా? మీ ఫ్రెండ్స్ లో ఎవరైనా చెప్పారా ఇలా జరిగిందని? ఆ శబ్దం ఎలా ఉందో కామెంట్ చేయండి. ఇలాంటి ఆసక్తికరమైన విషయాన్ని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. మరిన్ని ఇలాంటి మెడికల్ ఫ్యాక్ట్స్ కోసం ఇప్పుడే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.